খেলার আছে, খেলা পড়ছে 5টার সময়, 5টা থাকি 6টা লাতি। এখন 15-20 মিনিট রইছে আর এখন আমাদের লগে যারা খেলছে, আমাদের পক্ষ, তারা ফাউল করছে, তো আমরা ফাউল মানছি। আর আমাদের প্রতিপক্ষ যারা, তারা ফাউল মানছে না, না মানিয়া হে কিল মারি দিছে আমরার লগে, আমার ধরে, আমার বন্ধুর যে বন্ধু, তারে মারি দিছে। তো মারা, আমরার লগে আরও আছে না নি, এগু গিয়া প্রশ্ন করছে, মানে কইছে, "তুমি তারে কিল মারলা কেনে?" কইতেউ হে আবার তারে মারি দিছে কিল। যে মারছে আরোগুরে, হেও আবার তারে মারছে। কয়, "তুই মাতস নি?" কইয়া মারি দিছে। অখন মারতে আমরা কইছি, "রে ভাই, আমরা আর খেলাধুলা করতাম না, আমরা যাইগি, আমরা অনো খেলার লাগি আইছি, মাইর দরবার করার লাগি আইছি না।" কইয়া বারই গেছিগি। হের নাম শুভ, যে বারই গেছে, আমরার ক্লাসমেট। হেরে গর্দনাত ধরিয়া হে ভিতরে লইয়া আইছে। আর গর্দনাত ধরিয়া যে আনছে না নি, আর অনো টিনো লাগিয়া, ইনডোরো এটা টিন, কিতাত লাগিয়া, গ্রিলো লাগিয়া না কিতা টিনো, অতাত লাগিয়া তার পাও কাটি গেছে। পরে ডাক্তার, ইয়া, পুলিশরা গিয়া অনো ইনফর্ম করছে যে দেখছে রক্ত দাগ। অউ বলতে তার পাও কাটি গেছে। এখন দরজা লাগাইছে, লাগাইয়া কইছে, "তুমরা সিলেট শহরর বারা যাইতে পারতা না, বারইলে ঠেং টুং ভাঙ্গিলিবা আমরার।" এই কথা কে কইছে? ওই শুয়েবে কইছে, শুয়েব। কারে কইছে এই কথা? আমাদের, মানে, আমাদের পক্ষের তারা যে। তো এখন অউ কথা কইছে, আর আমরা তো নতুন শহরো পড়ালেখা করাত আইছি, এক্সার্সো নতুন ভর্তি অইছি, এসসি পরীক্ষা দিছি, কইছি 3 মাস অনো কম্পিউটার আর ইংলিশ কোর্স করিয়া বাড়ি যাইমুগি। আমরা তো সিলেট নতুন আইছি। এখন তারা যেলা অলা কইছে, আমরা ডরাই গেছি। এখন রাফিয়ে তার বন্ধু জিওরে, রিফাতও তার লগে, মানে, রিফাতরে আর মুন্নারে, মানে, ফোন দিছে, দিয়া কইছে যে, "অলা অলা, জিও সমস্যা, ইয়া, আমরা তো সিলেটর বারা যাইতে পারতাম না, তারা অলা হুমকি দিছে।" এখন মুন্না আর তারা মাতছে, বলতে আমারে মুন্না ফোন দিছে, দিয়া কইছে, "অলা সমস্যা নি?" আমি কইলাম, "অয়, সমস্যা একটা অইছে।" কয়, "আচ্ছা, তুমরা অনো উবাও, তুমরা মাতো।" আমরা কুন্তা মাত নাই, আমরারে মারি দিছে। আবার কয়েকবার কুদাই আইছে, তার ভাই আর শুয়েব, তার ভাই, তারার লগে যে যারা আছে তারা, আমরা কুন্তা মাতছি না। আমরার এ বাঞ্জে আইছে, পরে তারা আমরার আগে আইছে, আগে আইয়া 5 মিনিট আগে আইছে বলতে বার অইছে, আর আমরা একটু তারার পিছে পিছে আইছি। আর বলতে পরে আমরা যে ওই যে একটা ব্রিজ আছে না নি, সেলফি ব্রিজ, অনো আইছি। আওয়ার পরে আমরার লগে যে আরও আছলো না নি, চাইরজন গেছিগি বাড়িত, তারা তারা বাড়িত, আর আমরা তিনজন অনো পড়ি, এক্সার্সো পড়ি। এখন আমরার বাসা, আমার বাসা আম্বরখানা, আর হিতার বাসা জিও কিতা যে আরও হোসেইটে বাসা, মনো নাই, আমি চিনি না নতুন। তো মানে যাইবো, ওবাদি যাইমু। আর ওই সময় রিফাতে ফোন দিছে, দেওয়ার পরে রাফিয়ে কয়, "রিফাতে ফোন দিছে, ইতা মনে অনো বইয়া ফুচকা খার, দেখা করে, ফুচকা খার।" আর পরে গিয়া দেখা করাত গেছে। আর অনো আবার শুয়েব, মানে যার লগে লাগা অইছে, ইতা আবার স্বপ্নিন অনো আছলো, অনো শুয়েবতা আছলো। তো রিফাতে কইছে, "কিতা সমস্যা অইছে?" কইতে এখন হে উঠে এখন মানে কথা, মানে তারার মিজেন, তারা তারা কথা কাটাকাটি অইছে। আর আমি রাফি আমরা কইছি যে, "ভাই, মাইরও লাগিয়া লাভ নাই, আমরা আমরা ফুটবল খেলা, ইতা বাদ দেও," কইছে। আর যারা প্রতিপক্ষ শুয়েব আর শুয়েবর ভাই, ইতা কয়জন, নাম মনো নাই আমার, হায়েস্ট শুয়েব আর ইমন আর মনো না, ইতা নানি, ইতা ওই যে পুলিশর কাছে শর্ট মেশিন থাকে, ওতা আর সুলফি, ওতা কুন সময় বার করছে কইতাম পারি না। আমি ওলা ছুটানিত গেছি, আর ওলা ফার মারি দিছে, ফার মারতেউ আমার ওবায়দি অত বড় গাতা অইয়া রক্ত পড়ের, আর আমি চিক মারি দৌড়িয়া আইছি, আইয়া গাড়িত একটা উঠছি। এখন আমার লগে আরো দুইগু আইছে, মানে চিনি না, রিফাতর বন্ধুর লগে, রিফাতের বন্ধু লাগে। এখন রিফাতের তো রাফিয়ে চিনে। এখন আমরা আইছি, আইয়া গাড়িত উঠিয়া কইছি, "ড্রাইভার সাব, আমরারে আগে নেও, জিলা হসপিটাল আনো, বাইনু, বাইনু।" পরে আমরা হসপিটাল লই আইছি, অতটুকু কাহিনী। আচ্ছা। জি? আনুমানিক কয়টা বাজে এই সময়? 7টা বাজে। রিফাতে কারে কারে আনছে, আমি তো আর চিনি না, আমি তো নতুন নানি। রাফির লগে মাত অইছে বলতে তারারে কইছে, পরে আইছে। বলতে তারা অনো চটপটি খাওয়াত না কিতা খাওয়াত, ফুচকা খাওয়াত আইছে, অনো দেখা অইছে। মারছে রিফাতের বন্ধুর আরেকজন রিফাতকে, ওই শুয়েবে আর শুয়েবের ভাই ইমাম, ওরা মারছে। কইতাম পারি না, আমারে ফার মারার লগে লগে আমি আমার জান লইয়া আইছি। এখন পরে আইয়া অনো হুনি যে রিফাতের বন্ধু আরেকজন রিফাতে মারা গেছে।